ซอซอเลยจมวันนั้นใจซอซอด้วยกันเนี่ยบ่าบ่าโอ้สิปีซอซอเป็นไงเนี่ยนั่งไงนั่งไงบ่าจมวันนั้นแค่บอยซอซอเลยจมวันนั้นแค่เกิร์ลซอซอด้วยกันเนี่ยบ่าจมวันนั้นกล้องแค่บอยแอนเกิร์ลนั่งไงតែចាញ់ទីបោះនោះបាទចាឡើយយើងបោះមកជាមួយនឹងដបបលភីកបាទពីខាងក្រុមកម្ពុជារបស់យើងជាមួយនឹងចាំមើលគាត់នៅធ្វើការយកជាមួយនឹង Hero ឯគេបរិសាតាឥឡូវនេះជាមួយនឹងវត្តមានរបស់ Hero របស់ AM គឺមិនអាចយកមកលេងទៀតនោះទេបរិសាមួយនោះគឺគាត់យកបានម្សាហើយចាឡើយនេះជាមួយនឹងរូប BDD គេអាចនឹងភីកយកជាមួយនឹងប្រភេទ Hero នឹងយកមកលេងដូចគ្នាចឹងយើងចាំមើលជាមួយនឹងបាទស្រុកទី2ក៏ដូចស្រុកទី3ខាងក្រុមកម្ពុជានឹងយកជាមួយនឹង Hero ដើម្បីចាក់គេបាទអូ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  Cloud and Kufra បាទខ្ញុំសង្ឃឹមថាកម្ពុជារបស់យើងនឹងត្រូវមានតារាមួយដែលបាត់ទៅបាត់មកហើយធ្វើការយល់ពីតារារបស់ Enemy នេះគ្នាបាទបើសិនគាត់មានតារាដែលគាត់ចង់ថាបាត់បានច្រើនផ្លូវនោះទេគឺមិនអាចទទួលបានលទ្ធផលល្អនៅក្នុងការប្រកួតនោះទេអាឡុតចេញមកនេះគ្នាពីខាងមីយ៉ាន់ម៉ាបាទតាមប្រការក្រុមកម្ពុជារបស់យើងក៏ដឹងដូចគ្នាជាមួយនឹង slot ទី3គឺគាត់គេដឹងតែយល់ប្រសាបើសិនទោះបីគេអត់យល់ក៏យើងនៅតែបែនដែរអញ្ចឹងខាងមីយ៉ាន់ម៉ាក៏គេដឹងដូចគ្នាថាគេបកគេយល់គឺបែនតែខាងក្រុមកម្ពុជាយើងគេយល់យល់ជាមួយគូប្រាដើម្បីធ្វើការកាក់គេហើយបាទចឹងយើងក៏បានឃើញនេះគ្នាគណៈពេលនៃក្រុមកម្ពុជារបស់យើងគឺនៅសល់ពី slot នឹងសិតតារៈមាន Hero Pool ធំធំយើងមិនខ្វល់ទេប៉ុន្តែយើងជួយជាមួយនឹងការ perform របស់ការ band របស់ Khoi Sen វិញតើគាត់នឹងចង់បတ်ដៃតើលើអ្នកណាគេទៀតខ្ញុំគិតថាបတ်ដៃម្នាក់ហ្នឹងគឺចំណិនយកមកតែចាំតែគាត់នឹងតើអត់នេះបတ်ដៃម្នាក់នេះយ៉េហ្នឹងហើយព្រោះយើងមានដើមតូនស្រាប់ហីបាទបាទអានេះបានន័យថាយើងគ្រាន់តែតិចពីតិចពីហ៊ុនគេនិយាយទៅដូចហ្គេមមុនចឹងគណៈដែរហ្គេមមុនគឺយើងបិទតែមួយចឹងយើងសមអប្លាយគេតែបើសិនហ្គេមនេះគឺយើងរះទៅមកជួចឹងហ្មងណាបាទអានោះគេហៅថាដាំបាយ2ឆ្នាំឆៃទាំងពីរហ្នឹងហើយតែនេះយើងដាំមួយឆ្នាំចានមកបាទឥឡូវយើងចាំមើលបើជាមួយនឹងការបែរក្នុង slot ទី4មកប្រកាសក្រុមកម្ពុជា321នៅតែបន្តការបែរបាត់ដោជាមួយនឹង roll វិញម្ដងបាទបាទតាតាឥឡូវបើយើងនិយាយមែនតើគឺយើងបិទរោនឹងមួយតាមពីដើមហើយចាឥឡូវយើងសុំចាត់ដោជាមួយនឹងថាគេដើម្បីធ្វើការបិទដៃគេវិញម្ដងណាមួយគាត់អាចនឹងគិតថាអត់ដឹងគិតអីដែរបាទតាទេគាត់ព្យាយាមធ្វើឲ្យថ្លឹងឲ្យ Hyper ទៅ Hyper យើងលេងបាននេះគ្នាគណៈពេលដែលមីយ៉ាម៉ាមានជំរឿន Last Ping Hyper ឬមួយក៏យ៉ាងណាគណៈពេលដែល slot band ទី5នេះតើគាត់នឹងបន្ត band make ទៀតឬក៏យ៉ាងណា band make ទៀត band make ដល់ដែរអញ្ចឹងឥឡូវនេះនៅក្នុង game នេះបើសិនជាយើងមើលឥឡូវយើងគិតទៅលើ makeវាអសល4ធំធំហ្នឹងហើយវាអសល make ដែរតែ make late game make late game បាទ31ហ្នឹងហើយតែយត់អញនិយាយបាននេះគ្នាបាទហ្នឹងហើយហ្នឹងហើយអាហ្នឹងតែអាហ្នឹងចតុទៅនេះស៊ីលេងហើយណា hero មកដូចខ្ញុំតែស៊ីលេងបាទស៊ីស៊ីអត់លេងហ្នឹងទៅបីយអត់ក៏ត្រូវតែលេងហ្នឹងហើយបាទចាំបើសិនឥឡូវបើយើងគិតទៅលើ hero signature របស់ស៊ីយ៉ាអា late game ហ្នឹងហើយ hero ស៊ីគឺ late game ហ្នឹងហើយអានេះ signature តែ signature តែបើនិយាយមែនតើគេលោកគាត់រិចមករយៈពេលគាត់ train hero ផ្សេងយើងមិនចាំបើសុំឲ្យតា develop គាត់ទៅ train បាយក្តាំងបាយអីណោះបាទហ្នឹងយើងដឹងដែរថាលេងបាយក្តាំងអីចឹងទៅតែ100%ច្រើនអានេះចេញអាហ្នឹងនេះគ្នាតោះចឹងជំរឿនមកជាមួយនឹង slot band ទី5 Hyper ឬក៏ Roma Hyper បាទជាមួយនឹង band អាកៃចោល5ចឹងឥឡូវនេះជាមួយនឹងខាងក្រុមរបស់ Myanmar បើសិនគេពេញរោតដែរអត់ទេបាទជាមួយនឹងការពេញយកតែម្ដងជាមួយនឹង land slot បាទដូចនិយាយបើសិនគេហ៊ានពេញយកជាមួយ hand card គឺគេអត់មានជាមួយនឹងរបស់បើកបងជាមួយនឹងការយកបោះមកទីហើយក៏ដូចជា make ចុងក្រោយគឺ South Ninja បាទដូចនិយាយ Hero Signature បាទតើសួរថាសោជាមួយនឹងខានីតាសោជាមួយនឹងកូសិនតារៃទេគឺសាវយកនៅតែល្អ Signature សម្រាប់គាត់នៅក្នុង Top 4 របស់ Z នេះគ្នាបាទចាឡើយជាមួយនឹង game នេះគឺយើងលេងជាមួយនឹង late game 2សម្រាប់តែការក្រុមកម្ពុជាបើយើងគឺ Lolita បាទជាមួយការយក Lolita មកភ្លាមភ្លាមចឹងឥឡូវខ្ញុំចង់បកទៅវិញមកទីកណារជាមួយនឹងការក្រុមកម្ពុជាបើយើងនៅក្នុង game នេះគឺគាត់ត្រូវតែលេងទំនោរដូចហ្វីលីពីនចឹងគឺជាមួយនឹងការអត់ស្មុតមក5សិនជាមួយនឹង early game ចាំបើសិនគាត់ហ៊ានគ្រប់គ្រង game នេះតែគេក្រើបបានគឺយើងបាក់ comeback សង្ឃឹមថាធ្វើដៃគ្នាឲ្យ early កុំតន់អាស្ទុពេកបាទនេះសាត្រានេះគឺ damage នៅ late game ទាំងអស់តែម្ដងជាពិសេសគឺចាប់ពី mid game ទៅចឹងសង្ឃឹមថាពួកគាត់ control ត្រារបស់ខ្លួនឯងដឹង flowនៃការលេងគុំ control early game pick បាទសង្កត់ថាយើងអាចនឹងធ្វើការ comeback បាទមួយ game វិញគណៈនៃជំនន់ថា lane prediction គឺនៅបន្តការយកជាមួយនឹងកម្ពុជាបាទយើងរត់ជឿជាក់ទៅលើពួកគាត់យើងចាំមើលមើលជាមួយនឹង game ទី2នឹងទៅជាណាគណៈនៃ game មួយនេះបើសិនឃើញរូបភាព early game គេវាយអីគុំឆ្ងល់បាទគណៈបើសិនឃើញ late game អីយើងឈ្នះអីអាហ្នឹងក៏បាក់ឆ្ងល់ដូចគ្នាបើថាអាហ្នឹងគឺវាត្រូវតែអញ្ចឹងបាទចាំយើងមើលតា early game យើងអាចមាន damage គ្រប់គ្រាន់ឬដែរទេគណៈពេលដែលយើងស្មាគមកាន់ការប្រកួត game ទី2ចំនួនសង្សើកម្ពុជាជាមួយនឹងមីយ៉ាន់ម៉ាបាទ
จังเลยนี่โจมาปราบไพร์พรอยลาร้อยสปีโจมาลุ้นโซตัดลูกเล็บเพลย์พลับบับโตบัวขณะนี้จะมาเกมตีเป็นได้เยอะนักมากเลยจะเมื่อจะมาทางการกรมระบบการไปยามากคือขนมเหงาไม่ได้คือจะมาทางนาวไม่คือก่อนอะไรจะมาทางไฮโรพิกออฟนั่นเองคือก่อนมาเลยจะมาทางโลต้าใต้สำหรับโลต้าคือในตำแหน่งการสปายดอมอาร์ตแบนปีขนมสมาร์ทนี่มาใต้จะตู้เต้าเนี่ยสำหรับเลยโลต้าคือดังไอ้สมาร์ทมาจำนวนคือยังอาชัยมีระดับเพียบชายเคยลุ้นนานาเกย์คอมโบจะมาทางฟลิกเกอร์บ่าการชนะสเปลของแอมแล้วอายุตักมาโมซันไวปีตัวบนมวยแต่ชนะมาจากการซ้อมสเปลฟลิกเกอร์ไปปีบุยมาได้จากฟลิกเกอร์มาได้จากการเซลจากฟลิกเกอร์บ่าอย่าได้มันอยากการพลังทำแรงจากการไวปีตัวบนมวยแจมบุยปีไปบุญแปรมไปปรีคือปรีในกรามดาวปริงบ่าเจ้าหญิงเขาจะจมูกนางกรอมแต่งไปคือชนะสเปนนางแอมแล้วมาล้อกลางมาแดนเจ็บแซ่จมูกนางการเลยบอกกรอมการเชียร์บ่ายเยอะจมูกนางบอกกวนนางการยอมเปิดเอาไอ้รถบอกกวนหมางปังพลอยแทนโตมอมในไอ้กลายจมูกนางการซิงโตพูดในบรรยากาศโตถอยการเราทำเล่นปีโตบนปีปีการนาวมีกันโดยจีซีปีนางกรอมแกมี่นาวมียืนโตการเบสปัจจุบันไล่ก่อนอันเล่จมูกนางเราพิกออฟเต้ประสานเยอะพิกเยอะปัดจมูกนางกูแฟร์ขณะชนะมาจมูกนางเกมเราต้องมีลมนั่งมันต้องมันแค่ครอบเตลเนี่ยนะกิเต้บทบาทจมูกนางการกรอมเรามียันมาคิลเล่ประเภทดิมไม่เรียงจานแต่ยังไม่ได้จำอดเมื่อจมูกนางทอที่มวยประสานตาเลิกกรอมปีตีคิดยอดเคยจมูกนางทีมไปได้ยังเมื่อบ่าสำคัญมันยังเคยสาวเยอะเยอะจมูกนางไปเชื่อมมันชิคแพ้นั่นนะบ่าจังเกมนี้คือตราเล่จมูกนางดิมไม่มาไว้บ่าเชื่อเปลี่ยนคือตรานี่คือตราแรกก็ตราหน่วยพี่อาริตาแต่เราอยู่จมูกนางมีรูปเพื่อเกการันต์อีกเนี่ยบ่าเดี๋ยวเราได้จมูกนางกับต่อป้องเตะความบุญมั่งมั่งจมูกนางไวปลาออดตัวจมูกนางบอลจมูกนางต่อทอนสิงมวยสิงปีสิงไปพิการบอลตะเบียนบอลแค่ตายชนะมาจมูกนางตันกับใบพิการจานบันโดทอนมวยเธอแต่มาดังบ่าจากเราทอนทอนการฟอนมากน้อยไปปรับใบเป็นตีเตี้ยจมูกนักกรมนิมนต์มวยเมียร์รอนนักคางมีอย่างมากเกิดโดยจิโรเทชันมนจากเราจมูกนักการเคลียร์แรงการพลังมิดแรงบอลสันอัตโนมีจมูกระเบิดบอลได้จมูกนักการเคลียร์แรงเป็นมาจมูกนักซีปีขนาดไหนจมูกนักวอร์ตมีดรอปบอกการเกมมันใช่ดีใจอันนั้นในมือไม่ปลุกในขนาดไหนเราจมูกนักการพลังทำแรงจมูกนักการซิงเต้าซิงมอนตลับตลันจมูกนักการเคลียร์จมูกนักมีเนียนใจจูดจมูกนักวอร์ตมีดบอลจางสเตนไปทำการช่วยเคลียร์มีเนียนมาเลื่อนสำหรับดับใบต่อใบย่อจมูกนักออฟชิคิตีมวยบางคราวเกมจมูกนักแบบย่อจมูกนักการก็ปีนระยะบางเคลียร์จมูกนักวอร์ตมีดบอลแค่จมูกนักการโจมจ่าซิงมวยซิงปีเตี้ยอันนั้นเป็นการปัดไล่จมูกนักอาร์ตแบบปงได้บางการตีเราจมูกนักการจับใบปลาย่อจมูกนักโรมิงบานมวยจมูกนักเฟิร์สบลอดบางครั้งในทีมใบปลาในจมูกนักการดันใบบุบบุบย่อแต่เราจมูกนักการโดนทอดการการบานจมูกนักการเปรย์ปลองเจอบลอดตอนจมูกนักอาร์ตแบบจ่าได้เตะจับปังปล่อยใบอาร์ตแบบมวยซ้อนเชียร์มาได้ปัดไล่ออดเมียนจมูกนักจานบานจมูกนักดับใบไปหาอยู่ดีหนุ่มตีบ้าจังกรรมเชียร์ไปเจอได้ในคลิปใบมันก็ใบแบบดิฟเฟนโดนเตี๋ยดำมวยจมูกนักการเราถอยแต่มันจะซาตอนนั้นไม่คิดว่าจะได้หมอบบังนักระบอบเตี๋ยดำแต่ทวายเตี๋ยดำเหมือนไอ้ท่อนักแต่เตี๋ยตุบย่อไอ้ร้องเล็กมาหล่อนุ่มเต๋อบ้ายังเต้ก็ประกอบสกอตจมูกนักร้องตัวเล็กเราเวียดเนี่ยในคลิปเตอร์ไว้หนึ่งมาจังปัสสันยังบังหอมันบังแตกตุบไอ้ร้องนั่นคือเชียร์ร้องบ่อยเยอะท้ายจมูกนักการบังหอมาหล่อยาได้กุได้กุจัสตินมวยปรามปรามสั้นแต่จมูกนักจัสตินกดชลาร์คลิปจำเอาจมูกนักบอลตัวปราจมูกนักเสือจากเราในจมูกนักการพลังทำแล้วโดยจะมันตอนไวคลิปนั่งนาเต้จมูกนักการเจอกระโดดโจมจัดดอกปอมเดียวแต่เราจมูกนักการตีมวยสีอ้อจมูกนักเสือปราบมีดมวยเสือปีโซยคลามแต่จมูกนักการเปรย์ลบแพร่โจมปอมมวยสมหลอกมาบอลบอลมันเป็นบอลพิเศษมวยขนาดเป็นกว่ามันยังมีสเปรย์โรนเต้สเปรย์กับพวกแต่คูลดาวน์จังเป็นการหางแมปยอมบอลมวยมันจะเคลียร์เปลี่ยนๆคือจมูกนักมีเยนมาหน้าบกดาวแต่ปีต้นของโซนเชียร์บดาวซันแต่ยังจมูกทอทอตีปีบนต่อเด็ดแต่ยังนักไอสตาร์ทีมไฟตัวเกย์ได้เต้ขนาดเป็นแต่เฟสระบอกเกย์คือแม่น้ำแต่เกย์โจฟลอยเลื่อนเชียงบ่าซึ่งกำลังการเชียร์บอลเยอะเคลียร์แล้วตามตัวเปรียบกันโดยเชียร์โจโต้โจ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 เด็กกลัวมวยปราบเป็นมวยเกย์มวยจมูกการดอทอยเปลี่ยนๆได้มวยเกย์ปีแปรงโปรยระลอยจมูกนักกูฟ้าดาซาตะเกจับแม่บนเยอะไปเป็นนั่งคือยำอันใหญ่ดาซาตะกอดสนับยังลื้อเยอะอันใหญ่บ้างเต้แต่การกรมมีมาเราไปเดชจังจมูกอับจิตที่ตัวมุ้ยคือเกตุจับแม่เยอะบนหมดบ้าเกจับแม่บนเยอะเดี๋ยวเราจะมาการไว้ปราบตะกูจมูกเดียวเยอะแต่ลองใบโจมจมูกจมูกงานกูอาร์แบนไปปราบการจาร์แบนกลายซ้อนจมูกจับมันได้เต้ซ้อนจมูกตักหลังจาร์แบนบนเวทีการโดทอยดูขี้เนี่ยบ้าสมัยมวยเวลาที่ขี้เนี่ยแต่นี่คือจะสมัยโซฟสปินมันเมียนแชร์นเต้สมาร์ทอาจจะรู้สักสายขนาดเป็นตะคิลแต่ขี้เนี่ยมวยดาวมวยนเต้สกุลนักกรมการเชียร์ใบเยอะนเมียนดิแมกไฟคอนท์นั่งเล่นเกมวันนี้คะแนนวันไหนขนาดเป็นตรอมอลลี่แม่รำท่าจมูกดิเมกต้นนักดิเมกบ่าเรียงมันดาวเกตีที่คะแนนในสามเมกวันนี้จะประเภทเมกเล่นเกมสาวเยอะยังยังสเตอร์ดิเมกอลลี่บันเต็กตัวไปก่อนยอมไปเชื่อมาจิกเพเนทรชันกันแล้วก่อนแม่รำตาอิงสเตอร์เบกไทยยังไม่ตรงจำเกมการแต่ละเกมการแต่ละสำหรับครบความเชื่อใจในเครียดอยากยิ่งยำบาร์บอมการก็ซ้อมเป็นสตาร์บาร์กันนะได้จมูกรูบี้ในจันนังสนามกันโดยเช็คแค้นก็มันเติร์นนัดง่ายได้จากไรนี่จมูกการฟลิกเกอร์ใจบนฟลิกเกอร์ประดับการรูบี้ดีๆกันได้เป็นการล้มตายล้มมันใช้กระดุมตีกระดาษเก่งกบปีจมูกอาร์ตแบนไปเจอในเครียดใบปีมุจจัสตินันกับโบจมูกยืนไรนี่จมูกการไว้ปลายยำบาร์บอมต่อต่อประดับการแก้จมูกการจ่าดอทอสเครียดอาร์ตแบนตัวบานยำการจ่าซึ่งจมูกการคอมโบฟลิกเกอร์จ่าปราบยำบาร์บอยโรบาตุลบอลตัวเป็นจันดาฟันมังปังเปล่าอีกหลายซอเชียร์มาได้จมูกการโยบานปีโรยแต่ปลอกคางเราจมูกการเตี้ยอาร์แมนแต่เกย์ตัวจมูกการโดนทอยทวิงบาดร้อยบาดคางวอร์ดเมียร์บอลเคสโจ๊กจ้าบอลลงป้อมไปจุดมุมมือจมูกการโดนทอยแต่ไม่จมูกอาร์แมนเตะจมูกมือโดนทอยปานได้เตะไกลนี่จมูกการกูดาวจมูกเกียร์กูดาวจมูกฟาซิฟแจมบุญปังเพลิบไปเชียร์ลุยสด
ปะให้ปะให้ปะให้ปะมาจากเราจากอาร์เมดบุ๊ดในการดอบาร์ชมวยน้องบอลซีบอลเกินไอคอนเทอร์ชมวยน้องอาร์เมดบอลแคนมาดิบ้ามวยทีมไฟไม่ได้คือชมวยน้องมีมาอย่างนั้นแต่เบย์คิลก็ได้ย่อชมวยนางบักกระหอบมวยเตี้ยในคืนนี้บ้าครึ่งการเชียร์ไปยังก่อนตั้งบนแต่มาไอคอนมาในคืนนี้ดีไม่ไปยังในสเตอร์ในเอลิเกลในคืนนี้ก็ได้ไปดับไม่ได้คือจัสตินเพอร์ฟอร์มแอนด์มาแทนชมวยน้องกายก็ปีอาร์ตี้เตี้ยคอมโบชมวยน้องฟลิกตกสมาชิกการเชียร์ต่อได้กำลังไฟเป็นกำลังอ๋อย่อสารเชียร์ไปแต่สารชมวยน้องฟลิกก็มันใช่รถต่อที่ชมวยน้องจันเชียร์เคลียร์ชมวยน้องแลนด์ขนาดนั้นเลยผมมวยโตชมวยน้องโซนชมวยน้องการเลือกใบเคโกลกันแหละแข่งกรงการไปเชียร์ไปยังกลมเซอร์กับโจลครั้งไปบริษัทยังคืออัลเซอร์มินชมวยน้องเบย์เออร์ลี่เกมดีชมวยน้องการสกิลออบเจคทีฟแต่ชนะมันชมวยน้องแข่งกรงมีอย่างมากก็เกิดดังนี้ขึ้นเดียวคือเกิดชี้เยี่ยมบ้าชมวยน้องทีมไฟบ้านฉะนั้นชมวยน้องการก็ปีการจัสตินคือเกิดจำแต่บ้าชมวยน้องทีมไฟเด้บ้าจังไอ้ลังบ้าเกย์ก็มีไอ้ลังไปยังก็มีปนแต่ชมวยน้องทีมไฟในมวยในมวยคือจำประดามชมวยน้องการไว้เนี้ยบุญโตหนึ่งสมัยบ้าปีทีมไฟไอ้ขณะไปดัดทอดที่ใบมาดาวตักได้ในโกลแลนด์มันชมวยน้องทางอเมริกาสวิตแลนด์ก็ช่วยยานาไว้ในขณะไปได้เมียนชมวยน้องวอร์ดเมียนบอลทอดที่ใบยังชมวยน้องทางกัมเชียไปยังเพียบเอาเกมนั่งตั้งเล่นเกมแต่เล่นเกมสร้างไปเยอะสกิลโคดานโดยต่างหากคลาสก็เมียนชมวยไอ้ลังเลงชราในขณะบ้าขณะไปได้เนี่ยคอนโทรลกับเลยช่วยการอาซาโฮและพิชิตากรมกัมเชียไปยังพองดับใบว่ายังไม่รำคาญกันได้ในกรรมการประกวดนั่นเลยชาพองไหนบ่จะลอยในจมูกหนึ่งแก้มคาสมาชิกบอมบี้ยังมาขึ้นในตัดเซตอาการนักขามพลังกระดับปากคอจมูกหนึ่งสีบารอยประดับฟีตัวจมูกหนึ่งมวยน้ำมวยจมูกหนึ่งบอลตะเวนบอลรูปีดีดีในกรงเกมที่คือกวาดเป็ดจมูกหนึ่งไฮเบรดไปแล้วบาดจมูกหนึ่งแมสโลดจมูกบุดปลอกใต้บูตัวจมูกหนึ่งปีเมื่อการตบจอบได้เตะเปล่าเปล่าจมูกการดอทคอยลุ้นจงยันใต้ประตูคือเคลียร์จมูกหนึ่งแลนด์ปานสปรายด์ในขณะบาดคาคู่หน่อมไม่บ่จังปัดบังชิมันนึงไม่เกี่ยงก่อนอายยอชิมันทัตโต้ชิมันเกี่ยงบานในคณีทัตโต้ติดบอยฟรีทัตโต้เติมเลยไม่ยันมาในคณีขณะไปได้สเปร์ชิมวยนังไปไม่ได้ชิมวยนังปิดแลนด์ยังชายชิมวยสเปร์เรื่องก็รอดมาด้วยตัวเองว่าจะตัดปีใบเกี่ยงแต่เราเต้ไกลนี่เมียรำเลยหิ้งลงเชิงมาเต้ชิมันกาบานปั๊มปลับมันใช้พาวเดอร์ได้บัวซาร์คอปี้แลนด์ตีหน้ามาชิมันกาคอปี้ตะลึกลูกจังยังไงนะไม่ชิมันกาโอ้แมนคอปี้มวยสมาร์ทมวยสมาร์ทข้างกล้าวข้างกล้าวปีอะไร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 มาในสามไม่ก็ชนะคำแต่ชิมวยในกรมคำเชื่อไปยังไม่นักคอมันได้มามาเซจินลังเตรียมคนเดียวจัสตินเลื่อนเลื่อนมาแต่นักก่อเคาะในตามใบเชียวป้อมเกย์กบีตะกลุ่มมันลงครัวนำดอกแต่ไหนกบีนั่งก็ชนะแต่เราสุกี้เลื่อนเลื่อนนะจับเป็นลงให้จับกบีตามารวยอย่างมาบ่จะเล่นยิบุนการเยอะจิมันทีบอลแรงคำพลังมิดแลนด์สัตว์บางงานนาวปีกระโดดจิ้งจิ้งเดียบกอนยิบุนการจัดโจปีรอบลิงก์บอลยิบุนการล้อทอโจจับปังปลับโจดาวน้องบอลแต่ยิบุนการเชียร์ใบปรีมันใจสายสุเต้ยิบุนการเลื่อนหัวตรอพรามเคโกล้อมการควอนมาหรือยังอยู่กรอนบ้าจิมวันมวยในตีดอกพรามในตีเดียดจากนั้นมาจิบุนการเคลียร์นะครับพลังประทอมเลนมวยสั้นคาสมาชิกบอลมียังมาจิมวันการบันเจงดิไม่มาอย่างชนะการเล่นสลอตจัสตินกระโดดรูปีดีดีจากนั้นก็น้องเกมนี้ยืนรุมบังจิมวันไม่จิคอลบอยยืนบนสามไม่จิคอลบอยยืนกินเล่นเกมได้ยังไม่ขาดกรอบมีแม่กองเกมชนะก็ได้จิมวันการไฟเอาดาวสียังเบียนลอยเลื่อนเลยบังมีแค่ไฟจิมวันมิดเลนยังยังมองขนาดสีดักไปดองจังเหี้ยขาดลอยกรอบมาจะลอยจิมวันทีตัวแรกการพลังทอมจิมวันการรองปั๊มลำดับปั๊มปั๊มลอยเพื่อหลายนิดเชียร์ด้วยกรอบจิมวันเจิ้งแต่มันใช้ดักบนสารกินนี่กินนี่เกย์บ่าชิมวันแกไม่ได้กรองกำเชียบไปยังมันตรงรอบานพันตุก็โดยชิมมันตรงรอบานทุกทีโอ้โหโอ้โหโอ้โหได้ไวชิมวันซีนะกรองรถโดยทุกไม่เลยกลายดิชิมวันการเติมเมาเติมเมาฟอร์ฟายกันลายดิชิมวันวันเป็นระเบิดซีขนาดชิมวันการพลังทับเลยได้จับเชียบต่อชิมวันการตัวเป็นนายแต่รอบการแก้แต่ปะก่อนชิมวันตัวไม่เติมชิมวันเชียบเติมชิมวันไม่เติมใบใบตัวตุ้มยางชิมวันการจันบุญไปส่วนบางกายไวย้อนแต่รองกลายดิชิมวันการมาได้ปีได้ซ้อเชียบมาได้ปะได้เติมชิมวันไม่รู้ปีนี่มันใช่ไรซ้อเชียบตะลับไวมวยตัวชิมวันบุญย้อนแต่รองบอลก็บุญในโรบาร์ไรบ้าเมื่อไรตอนใดบานเต้จะไปชิมเป็นการล็อกบานเตียมไว้ในคืนนี้เป็นไงขมิ้นการเทิร์นเบรกทีมไฟสบายใจทีมไฟยันเอาไว้ชิมเป็นพร้อมเลยกันย้อนในคืนนี้คือกันย้อนใต้ได้ในยามบานใหญ่ออลลี่บะยังคือยังสเตอร์ติเมกยังสกอตไทยยังหนึ่งตัวเราไม่ชอบให้ชกไว้ให้บันตองเกมแต่การเล่นเกมสั้นในคืนนี้ขณะเป็นไอ้ยามเป็นติเมกเมกออลลี่พอฟอร์มนุ่งเต้ก็ได้ชิมติเมกบะยังสบายใจเอ็กซ์พาร์เรนแลนด์บะยังกอดเจเอ็กซ์พาร์เรนแลนด์บานใหญ่ใหญ่ทีมไฟได้จังแม่ขณะยังเจอติเมกมาสบายใจติเมกนั่งสบายใจโกลแลนด์ก่อนเล่นเกมเนี่ยมาโอ้ย everything is red เกมแนบรองเชมซ่าคือชมวยนางลอยนางระเบิดแฮปเปอร์ก็ได้ชิคเนี่ยบอกแกดาเลื่อนไฮเปอร์ระบอมมาตียังตัวไปจิ้มเมียนการเบลไฮบริดก็มานั่งสู้มาเนี่ยในซาตัดดิเมกบอกยังเบลไฮบริดชมวยนางดิฟเฟนยังอินสเตอร์คลาสมาแต่บ้านยังเคยเนี่ยไฮเปอร์บอกยังเกือบไม่ดิเมกแต่งบ้านเนี่ยตะบองปลาหมวยชนะได้บอกยังดิเมกติดตัวต่อมาอยู่เมียนชมวยดิฟเฟนสดขณะไปได้คลาสบอกยังตัวต่อไอทีมตีปีได้เมียนชมวยกดได้กดโดยจิตได้ขมายไฮชมวยนางเรามาบอกยังบัตเมอร์ได้คะแนนชมวยกาเปไปยังคือมีนจมูกนี่ก็ย้อนคู่ดาวน์มาเป็นอย่างจมูกนั้นสปอยแต่ก็ชนะใบเจิ้งมาชิคแพนต์ใบใบบางเอลลี่แต่นั่นแต่ใบอันบ้านบาสันยิ่งก็บกคู่ดาวน์มาทอมนากับบางนี่คือเนี่ยแต่จีจิบเรอร์บอกว่าจำเมื่อสักเกมแต่ดาวน์เล่นเกมการเชียร์ไปยังไอ้คัมแบ็กบานไดร์เต้เซอร์เลย์ฮอสรับกรรมการเชียร์ยังมวยมา
ว้าจาร้อนนี่จมูกการโจ๊กจ้าไฟโจ๊กดอกปองจะแต่ร้องขนาดจมูกการฟลิกโจ๊กดอกโอ้ยมาต้องได้มาชื่อไม่เอาชื่อจมูกการโจ๊กจ้าสี่โมงสี่พีจมูกการเตะจมูกเชียบยอดจมูกทีทีสี่ตระหนักการเปล่าทับเลยโมซันตะการพยายามจมูกการเรื่องอาร์เบตปานที่การนาวมีออร่าจมูกการอาร์เบตปานเตะจมูกยูนฟีการรูปีดีดีจมูกการปานจมูกบุกเต้าการตีลำปางเปล่าแต่มันใช่โดนกลายดิเพลย์ตายยอดแต่รอจมูกการยอดปานตัวจานมาไหนจมูกการไว้ใจยอดได้ตายชนะจมูกการโอปีเดียนมาการเปล่ามีได้จมูกการยอดจมูกทีสี่ตระหนักเจ็บโตแบบการพยายามไปมาโอปีเดียนไว้ปราบตายจมูกมาเปล่าตายชนะจมูกบอลมันจะบกวนไปจมูกการบอลมาบอลมาไว้เพื่อมาการตกจอบได้เตะกระนำปีเดียนมาจมูกโตบอลได้จมูกการประทับได้ตายจมูกการตกจัดติ้งบูซิกฟีลองความมุดปังไปปรีกึ่งปรีตายจมูกนานไปสอดเชียบไล่บอลเปลี่ยนจากบอลดูเรียจ่าปราจอดแต่บอลจมูกการกบปีเรนเอปีเก๊กจะเริ่มมาทีมการจัสตินเรียร์แบดโดนจวบติดตีเติมจมูกการกลบปีไปกลบที่เชียมจังแฝกดาวงานประทับได้จมูกการบกปราไว้แปรยอดแต่บอลมีจมูกมีเนียนบรรยากาศเคลียร์ตายชนะมาจมูกการสอดเชียบไล่จมูกใบกลอนจมูกการโจ๊กจ้าใบปรามตามใบยอดแต่บอลไม่คู่ทำไมจมูกการใบแพ้ปุ่นเราจ่อเตียนบอลเยอะจมูกการมีเนตนาปากการจมูกการกบปิงปิงแก่แก่ดอกเตียงแต่ฟลิกการจมูกการดอกโตโจ๊กจ้าดอกปอมยอดแต่บอลการแก่ไกลในจมูกการมีเนตนาเมาต่อยไปเพลินมันใช่ปัญหาแต่นาไม่ออกปัญหาจ่ายเงินเราไว้แต่บอลเยอะไกลในจมูกการเรียบบุญปีใบลมบุญปลาแต่เตียงบุญปลาออกปีบุญใบเตียงจมูกการเอาตัวเรียบเรียบยอดแต่บอลเจริญสี่โจ๊กจ้าดอกปอมใบปรามไกลมีเนตสองฟลิกรวมเมาใบกลอนเก็บตัวไกลในจมูกการใบแก่ยอดแต่บอลจีจมูกนักเจอจมเนี่ยไอ้นามาเจริญไม่ยันมาเจริญเจอจมเนี่ยมาเจริญมีอวสานโตเชียร์บอลในการประกวดดันดาบ้านเล็กใบในครั้งการประกวดซีเกมปีบอมาพายใบวิญญาณสาวโมบายลิเจนส์ไม่แม่งบอลหรอในตาบานตะเลโปรเตมิยานมา